ރަޙްމާނިއްރަޙީމް. އައްސަލާމު ޢަލައިކުމް. ކްލީނެކްސް ފޯމުލައް ސިޓީ ކައުންސިލް ފުޓްސަލް މުބާރާތް 2025ގެ ސެމީ ފައިނަލަށް އެންމެހާ ބޭފުޅުންނަށް މަރުޙަބާ ދަންނަވަން. މި މުބާރާތުގެ ސެމީ ފައިނަލް ފުރަތަމަ މެޗްގަ ބައްދަލުކުރަނީ ފިސްޑާ އަދި ދަޑިމަގު ސްޕޯޓްސް އެންޑް ރެކްރިއޭޝަން ކްލަބް. ދެވަނަ މެޗްގަ ބައްދަލުކުރާނީ މާލެގަން ސްޕޯޓްސް ކްލަބް އަދި ހޯދަޑު ސްޕޯޓްސް ކްލަބް. ކުރިއަށް ދެން އޮތީ ޤައުމީ ސަލާމް. ހުރިހާ ބޭފުޅުން ވެސް ޤައުމީ ސަލާމްގަ ބައިވެރިވުމަށް ތެދުވެވަޑައިގަތުން އެދެން. ޤައުމީ މި އެކުވެރިކަން މަތީ ތިބެގެން ކުރީމެ ސަލާމް. ޤައުމީ ބަހުން ގިނަ ހެޔޮ ދުޢާ ކުރަމުން ކުރީމެ ސަލާމް. ޤައުމީ ނިޝާނަށް ޙުރުމަތާއެކު ބޯލަނބާ ތިބެގެން، އަވަދާނަކަން ލިބިގެން އެވާ ދިދަޔާ ކުރީމެ ސަލާމް. ޤައުމީ މި އެކުވެރިކަން މަތީ ތިބެގެން ކުރީމެ ސަލާމް. ޤައުމީ ބަހުން ގިނަ ހެޔޮ ދުޢާ ކުރަމުން ކުރީމެ ސަލާމް. ނަޞްރާ ނަސީބާ ކާމިޔާބުގެ ރަމްޒަކަށް ހިމެނޭ، ފެއްސާރަތާއި ހުދާ އެކީ ފެނުމުން ކުރީމެ ސަލާމް. ޤައުމީ މި އެކުވެރިކަން މަތީ ތިބެގެން ކުރީމެ ސަލާމް. ޤައުމީ ބަހުން ގިނަ ހެޔޮ ދުޢާ ކުރަމުން ކުރީމެ ސަލާމް. ފިސްޑާ އަދި ދަޑިމަގު ސްޕޯޓްސް އެންޑް ރެކްރިއޭޝަން ކްލަބް ބައްދަލުކުރާ ސެމީ ފައިނަލް ފުރަތަމަ މެޗް ޝަރަފްވެރިކޮށްދެއްވާ ކުޅުންތެރިންނާ ސަލާން ކޮށްދެއްވުން އެދި ފޯމުލައް ސިޓީ ކައުންސިލްގެ ކައުންސިލަރ އިބްރާހިމް މުޙައްމަދުގެ އަރިހުން އެދެން. ގަސްރުކުން މަލަފެވޭ ރީތި މި ގައިމު ހިތްހަމަޖެހޭ ޖައްވު މީ. ހުޅުވަވިދޭ ފުވައްމުލައް މީ. އޯ ވަޠަނެއް މީ. ޝުކުރިއްޔާ ކައުންސިލަރ. އަލަށް އެޅެން ކާއެއް ލިބޭ މީ. ދަނބުވަލެއް ދަންވަން ލިބޭ މީ. ޗާލު ފެހި ފުވައްމުލައް މީ. އޯ ވަޠަނެއް މީ ލޯބި. އޯ ވަޒަން. މަތިން ދޫނިދޭ. ލާމަސީލް ފުވައްމުލައް މީ. އޯ، ވަތަނެއް މީ ލޯ. Unleash freshness. Wild Stone Code Body Perfumes. Do you know we need to clean the pipe and sink frequently? Daily dirty water flows into pipe and sink can cause blockage and bad odors. Use Magic Clean Pipe and Sink Cleaner to maintain pipe hygiene and prevent clogs. Just three easy steps. Spray, wait for 5 minutes, and rinse with water. Smooth water flow in just 5 minutes. Magic Clean Pipe and Sink Cleaner. Magic Clean. Unleash freshness. Wild Stone Code Body Perfumes. Do you know we need to clean the pipe and sink frequently? Daily dirty water flows into pipe and sink can cause blockage and bad odors. Use Magic Clean Pipe and Sink Cleaner to maintain pipe hygiene and prevent clogs. Just three easy steps. Spray, wait for 5 minutes, and rinse with water. Smooth water flow in just 5 minutes. Magic Clean Pipe and Sink Cleaner. Magic Clean. Unleash freshness. Wild Stone Code Body Perfumes. Do you know we need to clean the pipe and sink frequently? Daily dirty water flows into pipe and sink can cause blockage and bad odors. Use Magic Clean Pipe and Sink Cleaner to maintain pipe hygiene and prevent clogs. Just three easy steps. Spray, wait for 5 minutes, and rinse with water. Smooth water flow in just 5 minutes. Magic Clean Pipe and Sink Cleaner. Magic Clean. ފުވައްމުލައް ސިޓީ ކައުންސިލް ފުޓްސަލް މުބާރާތް 2025ގެ ސެމީ ފައިނަލް ފުރަތަމަ މެޗުގަ ޕިސްޓާ އަދި ދަޑިމަގު ސްޕޯޓްސް އެންޑް ރެކްރިއޭޝަން ކްލަބް ބައްދަލުކޮށް، ހަތަރު ލަނޑު އެއް ލަނޑުން ކާމިޔާބުކޮށްފައިވަނީ ޕިސްޓާ. މި މެޗު މޮޅުވެގެން ޕިސްޓާ މިވަނީ މި މުބާރާތުގެ ފައިނަލްގެ ފުރަތަމަ ޖާގަ ކަށަވަރުކޮށްފަ. މި މެޗުގެ މޮޅު ކުޅުންތެރިޔާ ޓްރޮފީ ހަވާލުކޮށްދެއްވުމަށް މި މެޗުގެ ޝަރަފުވެރި މެހުމާން ފުވައްމުލައް ސިޓީ ކައުންސިލްގެ ކައުންސިލަރ އިބްރާހިމް މުޙައްމަދު އަރިހުންނެވެ. ޕިސްޓާ އަދި ދަޑިމަގު ސްޕޯޓްސް އެންޑް ރެކްރިއޭޝަން ކްލަބް ބައްދަލުކުރި ސެމީ ފައިނަލް ފުރަތަމަ މެޗްގެ މޮޅު ކުޅުންތެރިޔަކަށް ހޮވިފައިވަނީ ޕިސްޓާގެ ޖާސީ ނަންބަރު 31 ތޮލާލް ހަސަން.